الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق، فبلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده، وترك أمته على بيضاء ليلها كنهارها لا يزيغ عنها إلا هالك. فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها الناس، اتقوا الله تعالى في السر والعلن. قال الله تعالى: وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ އަރަހުށި ހުސްޠާހިރުވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނާ ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ އަށް ތަޤްވާވެރިވާށެވެ. ފަހެ ތަޤްވާވެރިވުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެކަލާނގެ ނަހީ ކުރެއްވިހާ ކަމަކުން ދުރުހެލިވުން ކަމުގައި ދަންނާށެވެ. ތަޤްވާވެރިންނަށް ދެއްވާ ދަރުމަ އަންގަވާ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާ، އުޑުތަކާ ބިން ފަދަ ތަނަވަސްކަން ހުރި ސުވަރުގެއަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށެ. އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފައިވަނީ ތަޤްވާވެރިންނަށެ. މުސްލިމް އަޚުންނޭވެ! ބައެއް ވަގުތުތަކާ ބައެއް ތަންތަން އެހެން ވަގުތުތަކާ ތަންތަނަށްވުރެ މާތްކުރައްވާފައިވޭ. ރަމަޟާން މަސް މާތްކުރައްވާ ޤަދަރު އުފުލިގެންވާ ރެޔެއް އެ މަހުގަ ލެއްވި. އެކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ليلة القدر خير من ألف شهر. މާނައީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑޭ. މުސްލިމް އަޚުންނޭވެ! މައްސަރުތަކާ ރޭދުވާ ތަކްރާރުވަމުން ގޮސް، އަނެއްކާވެސް އަހަރެމެންނާ ކުރިމަތިލާފައި މިވަނީ ޝަޢުބާން މަސް. މި މަސް އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ޚާއްޞަވެގެންވޭ. އޭގެ ތެރޭގަ މި މަހަކީ ރަމަޟާން މަހަށް މަރްޙަބާ ކިޔަމުން އަންނަ މަހަށްވުން ހިމެނޭ. ޝަޢުބާން މަހުގެ ހަނދު ފެނުމާއެކު، ކޮންމެ މުސްލިމެއްގެ ހިތަށް ވެރިވަނީ ރޯދައިގެ މަތިވެރިކަމާ، ރޭ އަޅުކަމާ، ޤުރުއާން ކިޔެވުމާ، އިޢުތިކާފު ކުރުމާ ހެޔޮ ޢަމަލުތައް. ސަވާބާ ރަޙްމަތުން ފުރިގެންވާ މަހަކަށް އެ މަސް ވާތީ، ރަމަޟާން މަހަށް ތައްޔާރުވާ މަހެއް ކަމުގައި އެ މަސް ވާތީ. އެއީ ރޯދައިގެ މަތިވެރި އަޅުކަމުގެ ސަބަބުން ޝައިޠާނާގެ ކަސްތަޅުތަކުން ތިމާ ސަލާމަތްވުމަށާ، ހަވާ ނަފްސުގެ އެދުންތަކުން ނަޖާވެ، ވަހުމްތަކާ ވަސްވާސްތަކާ ދުރުހެލިވެ، ސީދާ ވުމަށް ލިބޭ އަގުހުރި ފުރުޞަތަކަށްވާތީ. މުސްލިމް އަޚުންނޭވެ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް ޢަމަލުފުޅުތަކުގެ މަތީން އަހަރެމެން ހަނދާން އާކޮށްލަމާތޯއޭ. عن عائشة رضي الله عنها قالت: لم يكن النبي صلى الله عليه وسلم يصوم شهرا أكثر من شعبان، فإنه كان يصوم شعبان كله، وكان يقول: خذوا من العمل ما تطيقون، فإن الله لا يمل حتى تملوا. މާނައީ، އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ކިބައިން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވިއޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހަށްވުރެ ގިނައިން ސުންނަތް ރޯދަ ހިއްޕަވާ މައްސަރެއް ނުވޭ. ފަހެ ހަމަކަށަވަރުން އެ މަހުގައި އެއްކޮށްވެސް އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާ ކަމުގައި ވިޔޭ. އަދި އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ކަމުގައި ވޭ، ކުޅަދާނަވީ މިންވަރަކުން ހެޔޮ ކަންތައް ކުރާށޭ. ފަހެ ތިޔަބައިމީހުން ހީވާގި ކަމާއެކު ހެޔޮ ޢަމަލު ކުރުމުގައި ދެމިތިބޭހާ ހިނދަކު، މާތް ﷲ ދަރުމަ ދެއްވުމުގައި ދެމިވޮޑިގެންވޭ. އެހެންކަމުން، މާތް ﷲ ގެ ދަރުމަޔާ ސަވާބަށް އެދި، ހެޔޮ ޢަމަލު ކުރުމުގައި ދެމިހުރުމަށް އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެތަކުންނަށް ވަޞިއްޔަތް ކުރަން. މުސްލިމް އަޚުންނޭވެ! ޞިއްޙީ ގޮތުންނާ ޢުމުރުގެ ގޮތުން އެކި މީހުންގެ ޙާލަތު ތަފާތު. އެހެންކަމުން ހަނދާން ބަހައްޓަންވީ ކަމަކީ، އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން ހެޔޮ ޢަމަލު ކުރުމުގައި ދެމިހުރުމަށް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުފުޅުތަކަށް ބަލާއިރު، މާތް ﷲ ގެ ޙަޟްރަތުގައި ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮކަން ބޮޑު ޢަމަލަކީ ދެމި ހުންނަނިވި ގޮތުގައި ކުރެވޭ ޢަމަލު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، أحب الأعمال إلى الله أدومها وإن قل. މާނައީ، މާތް ﷲ ގެ ޙަޟްރަތުގައި އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، މަދުން ނަމަވެސް ދާއިމީ ގޮތުގައި ކުރެވޭ ހެޔޮ ޢަމަލެއް. މުސްލިމް އަޚުންނޭވެ! ތިމާގެ ޢުމުރުގެ ދުވަސްތަކަކީ ކިހާ ދުވަހެއްކަމެއް އެއްވެސް މީހަކަށް އެނގިގެން ނުވޭ. ނަމަވެސް، ޢުމުރުގެ ދުވަސްތަކަށް ނިމުމެއް އަންނާނެ ކަމީ ކަށަވަރުވެގެންވާ ކަމެއް. އެވަގުތު އަންނާނީ ކިހިނެއް، ކޮން އިރަކު، ކޮން ތާކު ހުއްޓާ ކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. މާނައީ، ހަމަ ކަށަވަރުން ޤިޔާމަތް ވުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ﷲ ގެ ޙަޟްރަތުގައޭ. އަދި އެކަލާނގެ ވާރޭ ވެއްސަވަތޭ، ރަޙިމުތަކުގައިވާ ތަކެތި އެކަލާނގެ ދެނެވޮޑިގެންވެތޭ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މާދަމާ ހޯދާގަންނާނީ ކޮން ކަމެއް ކަމެއް ނޭނގޭނެތޭ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މަރުވާނީ ކޮން ބިމެއްގައި ކަމެއް ނޭނގޭނެތޭ. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭވް، ވެހޭތާ ފެންނަގާށޭ ބުނާ ފަދައިން، ލިބިފައި އޮތް ފުރުޞަތުގެ ބޭނުން ފުރިހަމަ ގޮތުގައި ހިފުމަށް އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ނަޞޭޙަތްތެރިވަން. ހެޔޮ ކަންތަކާ ހެޔޮ ޢަމަލު ކުރެވޭނީ ގައިގާ ބާރު ހުއްޓާ. މުސްކުޅިވެ ވަރުދެރަވުމުން ފުރިހަމަޔަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އެހެންކަމުން ވަގުތު ފާއިތު ނުވަނީސް ހެޔޮ ޢަމަލުގައި އަވަދިނެތި އުޅެވޭތޯ މަސައްކަތް ކުރާށޭ. ކޮންމެ ޢަމަލަކީ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގައި ކުރަންޖެހޭ ޢަމަލެއް. މިގޮތުގެ މަތީގައި ހުރެވިއްޖެނަމަ، އޭނާޔަށް އެ ހުރެވެނީ އަޅުކަމުގެ ތެރޭގަ. ނަމަވެސް، އެކަމުގެ ތެރޭގައި އިސްލާމް ދީނުގައި މަނާ ކުރައްވާފައިވާ ކަމެއް ވާނަމަ، އަޅުކަމުގެ އިމުން ބޭރުވެ ފާފަވެރިވާނެ. އެކަން ލިޔެވިގެން ދާނީ ހެޔޮނޫން ޢަމަލުތައް ލިޔެވޭ ފަތުގަ. އެކަމަށް ކަނޑައެޅިފައިވާ ޖަޒާ މާތް ﷲ އޭނާޔަށް ދެއްވާނެ. އެކަމަށް ރައްކާތެރިވުމަށް ހަނދާންކޮށްދެމެ. ހެޔޮ ޢަމަލު ކުރުން އިތުރު ކުރުމަކީ، ޤަޞްދަކާ ނުލާ ކުރެވޭ ފާފައިން މާތް ﷲ އަޅަމެން ސަލާމަތް ކުރައްވާނޭ ކަމެއް. މިފަދަ މޫސުމެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފައިވާ މަގުގަ ކަސިޔާރު ނުވެ ހިފެހެއްޓޭތޯ ބެލުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކަށް ތަބަޢަވުމަކީ އެކަމުން އަހަރެމެންނަށް ފައިދާޔާ މަންފާ ކުރާނޭ ކަމެއް. މުސްލިމް އަޚުންނޭވް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ ރޯދަ ހިއްޕެވުން ގިނަ ކުރައްވާތީ ދެކެވަޑައިގެން އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވާ ކަމުގައިވޭ. އެގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އުސާމަތު ބްނު ޒައިދު ދެންނެވި، يا رسول الله، لم أرك تصوم شهرا من الشهور ما تصوم من شعبان. قال: ذلك شهر يغفل الناس عنه بين رجب ورمضان، وهو شهر ترفع فيه الأعمال إلى رب العالمين، فأحب أن يرفع عملي وأنا صائم. މާނައީ، އޭ މާތް ﷲ ގެ ރަސޫލާއޭ، ޝަޢުބާން މަހު ކަލޭގެފާނު ރޯދަފުޅު ހިއްޕަވާ ވަރަށް، އަހަރުގެ އެހެން މަސް މަހު ކަލޭގެފާނު ސުންނަތް ރޯދަފުޅު ހިއްޕަވާތީ، ތިމަން ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވަމޭ. އެހިނދު ޙަދީޘް ކުރެއްވި. އެއީ ރަމަޟާން މަހާ ރަޖަބު މަހާ ދެމެދުގަ މީސްތަކުން އެމަހަކާ މެދު ޣާފިލްވާ މަހެކޭ. އެއީ ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް މީސްތަކުންގެ ޢަމަލުތައް އުފުލެވޭ މަހެކޭ. އެހެންކަމުން ރޯދަފުޅަށް ހުންނަވަނިކޮށް، ﷲ ގެ ޙަޟްރަތަށް ތިމަން ނަބިއްޔާގެ ޢަމަލުތައް އުފުއްލެވުމަށް އެދިވަޑައިގަންނަވަމޭ. މުސްލިމް އަޚުންނޭވް، ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަކީ ކޮންމެ ދުވަހަކު ކުރާ އަޅުކަމަކަށް ވެފަ، އެ އަޅުކަމަށް ތައްޔާރުވުމަށް ހަށިގަނޑާ ނަފްސު ހޭނުވުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. އެހެންކަމުން، ޝަޢުބާން މަހު ސުންނަތް ރޯދަ ހިފުމަކީ އެދެވިގެންވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާތް އަޞްޙާބު ބޭކަލުންނާ، އެބޭކަލުންނަށް ތަބަޢަވީ ބޭކަލުން ހެޔޮ ޢަމަލު ކުރެއްވުން މިފަދަ ދުވަސްތަކުގައި ގިނަ ކުރައްވާފައިވާ ކަމުގައިވޭ. އެބޭކަލުން ހިންގެވި މަގުން ހިނގާ، ސަވާބާ ދަރުމަ ލިބިގަތުމަށް ތިޔަބައިމީހުން އަވަސްވާށޭ. އަޅަމެން ކުރާ ހެޔޮ ޢަމަލުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. آمين يا رب العالمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله، الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك عليه وعلى آله وصحبه وإخوانه. أما بعد، أوصيكم ونفسي بتقوى الله، فاتقوا الله عباد الله، اتقوا الله حق التقوى، فإن بتقوى الله تتنزل البركات وتعم الرحمات. އެންމެހާ ޙަމްދު ޘަނާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. ފަހެ ޙައްޤު ގޮތުގައި ތަޤްވާވެރިވުމަކީ މާތް ﷲ ގެ ބަރަކާތާ ރަޙްމަތް ކެނޑިނޭޅި އެބަޔަކަށް ޢާއްމުވާނެ ކަމެއް. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންނަކީ ހަމައެކަނި ބޭރުފުށުން އިސްލާމްކަން ފާޅުކޮށްގެން އުޅެންޖެހޭ ބައެއް ނޫން. މުސްލިމުންނަކީ ޢަޤީދާއާއި ޢަމަލުން މުސްލިމުންނަށް ވާންޖެހޭ ބައެއް. ހަމައެކަނި ބޭރުފުށުން އިސްލާމްކަން ފާޅުކޮށްގެން އުޅޭ ބަޔަކީ މުނާފިޤުން. މުނާފިޤުންނާ ބެހޭގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن المنافقين في الدرك الأسفل من النار ولن تجد لهم نصيرا. މާނައީ، ހަމަކަށަވަރުން މުނާފިޤުން ވާހުށީ ނަރަކައިގެ އެންމެ ދަށު ވަތްގަނޑުގައި. އަދި އެއުރެންނަށް ނަޞްރުވެރިވާނޭ އެއްވެސް ފަރާތެއް ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވާނޫއެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ސުވަރުގެއަށް ދިޔުމަށް މަގު ކޮށާ ކަމުގައި ވާނަމަ، ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ޢަމަލު ކުރާށޭ. ތިމާޔަށް ނޭނގެޔޭ ބުނެ، ބަރަކާތާ ރަޙްމަތުގެ ދުވަސްތައް ނަގާނުލާށޭ. ދަންނަ މީހުން ކުރެ އަހާ އޮޅުން ފިލުވާށޭ. އިސްލާމް ދީނުގެ ޙުކުމްތަކާ ދަރުސްތައް އަޑުއަހާ، ތިމާގެ އަމިއްލަ ނަފްސު އިސްލާމީ ޢިލްމުން މުއްސަނދިކޮށް، ޒީނަތްތެރި ކުރާށޭ. އިންސާނުންނަކީ އަބަދާ އަބަދު ހަނދާން އާ ކުރުމަށް ބޭނުންވާ ބައެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وذكر فإن الذكرى تنفع المؤمنين. މާނައީ، ކަލޭގެފާނު ހަނދާން ކޮށްދެއްވާށޭ. ފަހެ ހަމަކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނޭ ކަމެކޭ. މިފަދަ ބަސްފުޅުތައް އަހާ، ތިމާގެ ޢަމަލުތައް ސީދާ ކުރާށޭ. ބަރަކާތްތެރި ދުވަސްތަކާ ރޭތަކުގެ މާތްކަން އަޅަމެންނަށް މިންވަރު ކުރައްވާ، މާތް ﷲ އަޅަމެން އެންމެންނަށް ރަޙްމަތް ލައްވާށި. آمين يا رب العالمين. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! މާތް ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަވާށޭ. އެކަމަކީ މާތް ﷲ އަޅަމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. آمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން ޝަޢުބާން މަހުގެ ބޭނުން ހެޔޮ ޢަމަލު ކުރުމުގަ އެންމެ ފުރިހަމަޔަށް ހިފާ ބަޔަކު ކަމުގަ ލައްވާންދޭވެ. އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމަން އަމާންކަން ލައްވާންދޭވެ. ކީރިތި ޤުރްއާނަކީ އަޅަމެންގެ ހިތްތަކުގެ ނޫރު ކަމުގަ ލައްވާންދޭވެ. އެ ފޮތަށް އަޅަމެންގެ ހިތްތަކުގަ ލޯބި އިތުރު ކުރައްވާންދޭވެ. ކީރިތި ޤުރްއާނަށާ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ޢަމަލު ކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާންދޭވެ. އިބަރަސްކަލާނގެ ޙަލާލު ކުރައްވާފައިވާ ތަކެތި ޙަލާލު ކަމުގަ ބަލައިގަނެ، އަދި ޙަރާމް ކުރައްވާފައިވާ ތަކެތި ޙަރާމް ކަމުގަ ބަލައިގަންނަ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ އަމާންކަންމަތީ ދަމަހައްޓަވާންދޭވެ. ޖަހާލަތުގެ އަނދިރިކަމުން މި ރާއްޖެ ސަލާމަތް ކުރައްވާ، ހިދާޔަތުގެ އަލި އައްސޭރިއަށް ވާޞިލް ކުރައްވާންދޭވެ. ފާޙިޝް ޢަމަލު ކުރުމާ ފަސާދަ ކުރުން ނެތި ކުރައްވާންދޭވެ. ރާއްޖޭގެ ކަނޑުތަކާ ދަނޑު ފަނގުގަ ބަރަކާތް ލައްވާންދޭވެ. އިބަރަސްކަލާނގެ އަޅަމެންނަށް ޙަލާލު ރޯދި ދެއްވާ، އެ ރޯދީގަ ބަރަކާތް ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާންދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާންދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާންދޭވެ. آمين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم وحد صفوفهم وسدد رميهم وانصرهم على عدوك وعدوهم. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية، وأنزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا. أقيموا صفوفكم واعتدلوا، سووا صفوفكم وسدوا الخلل. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ، ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން، ޤިބްލަޔަށް ސީދާ ވާނެހެން ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى. الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت، فذكر إنما أنت مذكر، لست عليهم بمسيطر، إلا من تولى وكفر، فيعذبه الله العذاب الأكبر، إن إلينا إيابهم، ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله.